비록 누더기 같고 엉망진창 너의 손잠바 같고 그렇긴 하지만은 너무 뭔가 아직 다가오지도 않은 일을 가지고 뭔가 걱정하지 마세요. 새벽에 새벽에 깰까봐 잠 못 자겠다고 하는 거 바보 같지 않아요, 진짜? 그럴 수 있어. 오케이. 그래서 저희 형이 그랬거든요. 제가 어렸을 때 뭐 잘못하고 집에 들어왔는데 형한테 뒤지게 맞고 그러고서 이제 저희 형은 꼭 야구 배트로 엎드려뻗쳐 시키고 엉덩이를 이렇게 엄청 세게 20대 이렇게 때렸어요. 근데 저는 형을 가장 좋아해요. 그래서 형이 그렇게 괜찮았다고 하면 좀 약간 성향이 아무튼 괜찮았어요. 왜냐면 형은 괜찮았어요. 이거 멋있는 얘긴데 왜냐면은 형이 그러고 나서 꼭 제가 몇 살이든 간에 저 중학생 뭐 고등학생 뭐 이럴 때도 불 다 꺼놓고 저 엉덩이에 형이 직접 연고를 발라줬어요. 그래서 제 가사에 형이라는 단어 많이 나오고 엄마라는 단어 많이 나오거든요. 아무튼 그러고선 형이 물어봐요. 성준아 다음에 또 이렇게 할 거야? 그러면은 대답을 못해. 저 거짓말을 잘 못해가지고 진짜로 나중에 할 거 같은 거예요. 그래서 대답을 못하고 그냥 이러고 있었어요. 이러고 있었는데 뭐야 할 거야 또? 그래서 야 안 하긴 할 건데 할 거 같아. 그래서 말을 못 하겠어요. 이렇게 또 형이 야 그 무슨 바보 같은 말이야. 새벽에 깰까봐 잠 못 자겠다고 하는 거랑 똑같은 거 아니야. 일단은 해 이런 말을 한 거겠죠. 그래서 여러분도 다가오지 않은 것에 대해서 겁먹거나 그걸로 올 어떤 것들을 뭔가 두려워하지 마세요. 여러분은 그냥 늘 여러분이 속으로 느끼는 대로 금방이라도 터질 것 같이 사랑하고 금방이라도 폭발할 것 같이 살아가시면 돼요. 엔진 들려드리겠습니다. 도망가기만 해. 너에게 필요 걱정 없이 하고 싶은데 많은 이야기들 너의 걱정이들 같아. 잠에서 깨는 게 무서워서 잠들지 못하는 것 같이 살아가고 있어. 다시 부르자. 엔진 같아 우리 마음이 엔진 같아 점점해지지 할것 같아 다시 볼 수 있게. 잠깐 더 너를 지나쳐.